హాయ్ ఫ్రెండ్స్, ఈరోజు నేను ఫిష్ ఫ్రై చేశాను. అది ఎలా చేశానో ఒకసారి చూడండి. ఫస్ట్ మనకి కావాల్సింది వచ్చేసి ఫిష్ పీసెస్ అండి. ఇవి ఫ్రెష్‌గా ఉండాలి. పీసెస్ చాలా నీట్‌గా, క్లీన్‌గా పెట్టుకోవాలండి. చూడండి ఎంత నీట్‌గా ఉన్నాయో. ఇలా మనం బాగా శుభ్రం చేసి పెట్టుకోవాలి. శుభ్రం చేసుకున్న ముక్కల్లో మనము కొంచెము ఉప్పు, కల్లుప్పైనా తీసుకోవచ్చు, సాల్ట్ అయినా తీసుకోవచ్చండి. అలాగే కొంచెం పసుపు కూడా తీసుకున్నాను. పసుపు కొంచెం ఎక్కువ తీసుకున్నానండి నేను. కొంచెం కారం అండి. కారం కూడా ఎక్కువ తీసుకోవాలి. తర్వాత కొంచెం గరం మసాలా తీసుకున్నానండి. తర్వాత 2 స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్ తీసుకున్నాను. చూడండి, అల్లం వెల్లుల్లి పేస్ట్ కంపల్సరీగా వేసుకోవాలి. అలాగే 2 స్పూన్స్ పెరుగు కూడా తీసుకున్నానండి. పెరుగు కూడా కంపల్సరీగా వేసుకోవాలండి. వేసుకుంటే బాగుంటుంది. కొంచెం కొత్తిమీర కూడా వేసుకున్నాను. కొత్తిమీర తగినంత కొత్తిమీర వేసుకోండి. ఇవన్నీ బాగా ఈవెన్‌గా కలుపుకోవాలి. మసాలా బాగా పట్టాలి. ఆ ముక్కలకి మసాలా పడితేనే బాగుంటుందండి. ఇవి బాగా ఈవెన్‌గా కలుపుకొని ఒక 1 అవర్ మనము పక్కన పెట్టుకోవాలండి. 1 అవర్ తర్వాత చూడండి ముక్కలు ఎలా ఉన్నాయో. ఇలా 1 అవర్ తర్వాత చూస్తే ఇలా ఉంటాయండి. ఇప్పుడు మనం ఫ్రై చేసుకోవచ్చు వీటిని. నేను ఒక ప్యాన్ తీసుకున్నానండి. ఆ ప్యాన్‌లో కొంచెం ఆయిల్ వేసుకున్నానండి. చూడండి, ఆయిల్‌ని నేను ప్యాన్ అంతా స్ప్రెడ్ చేశాను. ఇలా స్ప్రెడ్ చేయడం వల్ల ఏంటంటే ముక్కలకి పైన మనం స్ప్రెడ్ చేసిన ఆయిల్ కిందకి జారుతూ వస్తుందనమాట మనము ముక్కలు వేసినప్పుడు. చూడండి, ఆయిల్ అంతా ప్యాన్‌కి ఎలా స్ప్రెడ్ చేశానో చూడండి. అలా స్ప్రెడ్ చేసుకోవాలి. అలా స్ప్రెడ్ చేయడం వల్ల ఏంటంటే ముక్కలు కూడా మాడకుండా ఉంటాయి. ఆ పైనున్న ఆయిల్ ఆ ముక్కల్లోకి నిదానంగా వస్తుంది. ఇప్పుడు మనం మ్యారినేట్ చేసి పెట్టుకున్న ముక్కలను ఒకదాని పక్కన ఒకటి పెట్టుకోవాలండి. చూడండి ఎలా పెట్టుకుంటున్నానో అలా పెట్టుకోవాలి. అలా పెట్టుకొని ఒక 2 మినిట్స్ వరకు మనము వేగనివ్వాలండి. అవి వేగిన తర్వాత ఆ 2 మినిట్స్ మనం అలా ఉంచిన తర్వాత లిడ్ క్లోజ్ చేశానండి నేను. లిడ్ క్లోజ్ చేయడం వల్ల ఏంటంటే పైనున్న పైనున్న పీస్ అంతా కొంచెం లైట్‌గా ఉడుకుతుందండి. చు చూడండి, నేను ఇప్పుడు లిడ్ క్లోజ్ చేశాను. లిడ్ అలా 2 మినిట్స్ క్లోజ్ చేశానండి. నేను 2 మినిట్స్ క్లోజ్ చేసిన తర్వాత మళ్ళీ 2 మినిట్స్ తర్వాత లిడ్స్ ఓపెన్ చేశాను. ఓపెన్ చేసిన తర్వాత చూడండి, కొంచెం లైట్‌గా మనకి ఉబ్బి ఉంటుంది. అంటే ఏంటంటే కొంచెము వేగిందని అర్థం అనమాట. మనము ఇప్పుడు రెండో వైపు తిప్పుకోవాలి. చూడండి, నేను 1 బై 1 తిప్పుకుంటున్నాను నిదానంగా. అలా తిప్పుకున్న తర్వాత మళ్ళీ 2 మినిట్స్ అలా ఉంచి తర్వాత మళ్ళీ లిడ్ క్లోజ్ చేశానండి నేను. ఆ లిడ్ తర్వాత మళ్ళీ లిడ్ క్లోజ్ చేశాను చూడండి. చూడండి, ఆయిల్ ఎలా వస్తుందో. ఇప్పుడు లిడ్ క్లోజ్ చేశాను కదా! మళ్ళీ 2 మినిట్స్ తర్వాత నేను లిడ్ ఓపెన్ చేశానండి. ఇలా బ్రౌన్ కలర్‌లో వచ్చి ఉంటుంది. అంటే మనకేంటంటే ముక్కలు వేగుతున్నాయి. ఇలా మనము ఒక ఒక 5 మినిట్స్‌కి ఒకసారి, ఒక 3, 4 మినిట్స్‌కి ఒకసారి ఇలా తిప్పుకుంటూ ఉండాలండి. అలా తిప్పుకోవడం వల్ల ఈవెన్‌గా వేగుతుంది. ఫ్రై అవుతుందనమాట. అటువైపున, ఇటువైపున. అలా మనము చేయకుండా ఒకేసారి అలాగే వదిలేసామనుకోండి, ఫ్రై అవుతుంది కానీ ఒకవైపే ఫ్రై అవుతుంది. మాడిపోతాయి. మాడకుండా జాగ్రత్తగా చేసుకోవాలి. చూడండి, ఫైనల్‌గా ఇలా బ్రౌన్ కలర్‌లో వస్తాయి. ఇవి ఇవి మనం పక్కకు తీసి పెట్టుకున్నాను నేను ప్యాన్‌లో నుంచి. ఇప్పుడు నేను అదే ప్యాన్‌లో 1 స్పూన్ కారము, 1 స్పూన్ ధనియాల పౌడర్ వేసుకున్నానండి. చూడండి, 1 స్పూన్ కారం వేసుకున్నాను. అదేవిధంగా 1 స్పూన్ ధనియాల పౌడర్ వేసుకున్నాను. ఇవి బాగా వేగాలండి. ఈ పౌడర్స్ అనేవి ఆ ఆయిల్‌లో బాగా వేగనివ్వాలి. వేగిన తర్వాత నేను కొత్తిమీర వేసుకున్నాను. ఈ కొత్తిమీరను కూడా బాగా వేయించుకున్నాను. వేయించిన తర్వాత నేను ఫ్రై చేసుకున్న ముక్కలున్నాయి కదా! అవి ఈ పౌడర్‌లో వేసుకొని మిక్స్ చేసుకున్నానండి. మిక్స్ చేసుకొని ఒక 2, 3 మినిట్స్ అలాగే ఆ ప్యాన్‌లో ఉంచాలి. ఆ ప్యాన్‌లో ఉంచడం వల్ల ఏంటంటే ఈ మసాలా అనేది పడుతుందనమాట. ఈ ధనియాల పౌడరు, ఈ కారం అనేది వాటికి పడుతుంది. చాలా టేస్ట్ వస్తుందండి ఇలా చేసుకుంటే. ఫ్రై అయిపోంగానే మనము ఇలా చేసుకుంటే చాలా బాగుంటుంది. ఇప్పుడు నేను కొత్తిమీరతో గార్నిష్ చేసుకున్నాను ఫైనల్‌గా. ఇంకంతేనండి. ఇదే ప్రాసెస్. చాలా చాలా బాగుంటుంది. మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్స్‌లో పెట్టండి.